บอสนก บอสนุ และบอสโจ โยมานิน ร่วมใจกันของขึ้นฟาดเดือดกับเพจดัง หลังจากมาโพสต์ดูหมิ่นดูถูกวงเสียงวิหก ฮับงานหมูกระทะว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้เป็นคลิปแรกแหกหมาน ก็กลายเป็นเรื่องประเด็นดราม่าจนได้ท่านผู้ชม ความจริงแล้วมันบ่มีหยังมากมายก่ายกองท่านผู้ชมเอ้ย หลังจากที่ปิดฤดูกาลไป วงหมอลำก็เริ่มเข้าผับ เริ่มเข้าบาร์ เริ่มพากันไปฮับงาน ทั้งฮ้านอาหง ฮ้านอาหาร ฮ้านหยังก็ไปหมด ขอเพียงแต่มันบ่ผิดกฎหมอกกฎหมายก็แล้วแต่ ขอเพียงแต่มีคนจ้าง ไปงานหยังก็ไปหมด นี่คือความขยัน ถ้าเบิ่งอีกรูปแบบหนึ่งคือความขยัน คือความสู้ซน คือความบ่เกียจคร้าน ขอเพียงแต่มีค่าจ้าง ฮับหมดทุกงาน งานอันใดก็แล้วแต่ไปหมด แต่ว่าหลังจากที่เสียงวิหกไปฮับงานที่แพรวพราวหมูกระทะมาเนาะ ก็เสียงส่วนใหญ่ก็ได้ฮับความสนอกสนใจมากหน้าหลายตา FC แฟนคลับก็ไปให้กำลังใจ แต่ว่าผ่านมาประมาณ 2 วันแหละ คือมื้อวานนี้ ก็เห็นโพสต์โพสต์หนึ่งอยู่ในเพจเพจหนึ่งท่านผู้ชมเอ้ย ออกมาโพสต์ลักษณะแบบนี้ว่า หมอลำวงใหญ่ทุกวันนี้ดีเนาะ งานฮ้านหมูกระทะเพิ่นกะฮับ เพิ่นก็บ่ได้เว้าอิหยังมากมายก่ายกอง แต่การที่เพิ่นออกมาโพสต์ลักษณะแบบนี้คือการแขวะ การแขวน การแซะ การแซะ หลังจากที่เห็นโพสต์โพสต์นี้โผล่ออกมา พวกเจ้าฮู้บ่ บอสนุคนแรกเลย คนทำอิดเลย ซัดเข้าไปโป้งโป้งโป้งเนาะ ตูกะผู้หนึ่งที่ไปงานฮ้านหมูกระทะ ตูสิบอกมึงว่า ว่าซั่นเด้ ตูไปได้ฮอดงานเก็บดูกพ่อเจ้าพุ้นน่ะ งานเก็บดูกพ่อ งานเก็บดูกแม่ของเจ้าพุ้นติ ว่าซั่นเด้ ไปได้ฮอดงานอันน่ะ เผาเจ้าพุ้นละ ว่าแต่จ้าง ลูกซอหมอ ว่าซั่นเด้ ลูกซาดหมอ ว่าซั่นเด้ ป๊าดโธ่ เดือดดาล อันนี้คือบอสนุ ต่อไปไปเบิ่งโพสต์ของบอสนก พงศกร มื้อเนี่ย บอสนก พงศกร ก็ออกมาโพสต์เช่นเดียวกัน ไล่เลี่ยกันแหละ ขนาดหมอตุย ว่าซั่นเด้ ขนาดหมอตุยกะไป ว่าตะจ้าง อย่าสิมาดูถูกฮ้านหมูกระทะ ว่าซั่นเด้ ตะฮ้านต้มจืดกะไป ว่าแต่จ้าง เกิดมาหาเงิน บ่แม่นเกิดมาไร้สาระ โพสต์แซะคนไปวันๆ เนาะครับ อันนี้คือบอสนก พงศกร บอสนก บอสนกนี่จับมือกันออกโฮงเห็นโพสต์นี่ เพราะว่าในช่วงระยะเวลานี้นะ บ่ค่อยมีเห็นวงใดไปขึ้นคอนเสิร์ต มินิคอนเสิร์ตอยู่ฮ้านหมูกระทะ มีแต่วงเสียงวิหกวงเดียว เถิงว่าเพิ่นบ่เอ่ยชื่อ เพิ่นบ่เอ่ยชื่อ แต่คนอ่านก็ฮู้แล้วว่าหมายถึงวงใด เพราะวงเสียงวิหก ช่วงนี้มีแต่วงเสียงวิหกไปเด้ แล้วผู้ล่าสุด บอสโจ ยมนินทร์ แห่งวงสาวน้อยเพชรบ้านแพง ผู้บริหารสมองเพชร เก่งที่สุดในเรื่องการเฮ็ดสื่อโซเชียล โฆษณาวงหมอลำจนโด่งจนดังเปรี้ยงปัง เป็นมือหนึ่งของประเทศไทยก็ว่าได้ ออกมาแชร์โพสต์นี่ โพสต์ของบอสนุฟาดเดือดต่อกับผู้ที่ขึ้นโพสต์ลักษณะแบบนี้นะ บอสโจ ยมนินทร์ เพิ่นโพสต์ว่าจั่งใด พวกเจ้าฟังเด้อ บอสโจสิจัดแบบเวอร์ชั่นบอสนุ นี่ละ มักถึงลูกถึงคนดี ว่าซั่น จัดไป บอสนุ หมายความว่าข้อยก็สิเฮ็ดแบบนี้แหละต่อไป บอสโจเว้านะ ข้อยก็สิเฮ็ดแบบนี้แหละต่อไป คันมีคนมาแซะ มาโพสต์ มาแขวน ข้อยก็สิฟาดเดือดแบบนี้เลย บ่ยั้ง เฮ็ดแบบนี้แหละ ข้อยมัก ซั่นเด้ อันบอสโจ ยมนินทร์ว่า อันนี้คือเรื่องราวที่มันเกิดขึ้น หลายคนก็ตั้งคำถามว่ามันเป็นหยังบ่ ฮ้านหมูกระทะแล้วมันเป็นหยัง ฮ้านหมูกระทะก็จริง ไปเบิ่งเวทีของเขาติล่ะ เวทีของเขานี่ก็บ่ธรรมดา ส่ำมินิคอนเสิร์ตน้อย เกือบส่ำเวทีลำซิ่งพุ้นน่ะ มีเวทีให้ขึ้น มีเวทีให้ทำการแสดงแล้ว สิเอาส่ำใด มันสิเป็นฮ้านหยังก็บ่นั่น คันกรณีว่าจ้างการจ้างงานแล้วไปยืนอยู่พื้นดินนี่ฮ้องเพลง ก็สิว่าอยู่ว่าต่ำเกินไปนู่นนี่นั่น แต่อันนี้มีเวที มีดนตรี มีนักดนตรี มีอาจารย์นักดนตรีครบชุด เป็นวงหนึ่งคักแน่ หรือว่าเพิ่นสิบอกว่า โอ้ เสียงวิหคนี่อึดการอึดงานบ่ บ่มีไผจ้างบ่ ฮับงานระดับต่ำขนาดนี้บ่ ระดับล่างขนาดนี้บ่ หรือว่าจั่งใด หรือว่าเพจที่มาโพสต์นั่นบ่มักขี้หน้าทั้งเจ้าของฮ้านเพิ่นอยู่แล้ว ก็เลยแขวะ ก็เลยแซะ ก็เลยแขวนกันจั่งซี้บ่ ท่านผู้ชมเอ้ย แต่ว่าบอสนก บอสนุก็ตอบชัดเจน เกิดมาเพื่อหาเงิน สิ่งใดบ่ผิดกฎหมาย แล้วก็แม่นลุยแหลกไปเลย ขอแต่มาจ้าง ลุยได้ทุกที่ว่าซั่นเด้ อันนี้คือเรื่องราวที่มันเกิดขึ้น เกี่ยวข้องกับวงเสียงวิหค และเกี่ยวข้องกับเพจ ถือว่าเป็นเพจดังเด้ทุกคน เพจนี้เพจดังเด้ เนาะ เอ่ยชื่อเพจมาไผก็ฮู้หมด แต่ว่าบ่ถ้าเอ่ยดอก มีแต่เพจเดียวนี่แหละที่เขาเจ้าขึ้นมาโพสต์แบบนี้ ทุกคนก็คงจะเห็นแล้วแหละ แล้วทุกคนมีความรู้สึกแนวใดต่อเหตุการณ์นี้ อยู่บ่อยู่แล้วหมอลำวงใหญ่ไปฮับงานฮ้านหมูกระทะ พวกเจ้าตีความหมายว่าจั่งใด หรือว่าเป็นเรื่องปกติบ่ เนาะ แต่ว่าสำหรับบอสนก บอสนุ เพิ่นก็สื่อตีความหมายเลยว่าคือโพสต์แซะเขาหั่นแหละ ฮับงานฮอดฮ้านพุ้นว่าเดี๋ยวนี้อะ จนขนาดนั้นบ่ บ่มีงานขนาดนั้นบ่ คือความหมายลักษณะแบบนี้เด้ เถิงว่าบ่ได้เว้าแบบนี้ แต่ความหมายมันก็แบบนี้เนาะ แต่ว่ายังบอสน้อยอายบ่ได้เคลื่อนไหว คือสิบอสน้อยอายคงจะบ่เคลื่อนไหวเรื่องประเด็นดราม่านี่แหละ ปล่อยให้บอสใหญ่ บอสทั้งสองบอส บอสนก บอสนุ จัดการเองก็แล้วกันท่านผู้ชม อันนี้คือเหตุการณ์ที่มันเกิดขึ้นเกี่ยวข้องกับน้องอาย เกี่ยวข้องกับบอสนก พงศกร ที่พาทีมงานไปฮับงานฮ้านหมูกระทะของแพรวพราวหมูกระทะ อยู่ทางคลอง 3 ลำลูกกา วันที่ 3 ที่ผ่านมานี่เนาะ ก็เกิดประเด็นดราม่า มีคนเอาไปโพสต์ มีคนเอาไปแขวน ลักษณะคือแซะแบบดูถูก ว่าปัจจุบันนี้เสียงวิหคนี่ต่ำขนาดนั้นบ่ จึงไปฮับงานฮอดฮ้าน หมูกระทงหมูกระทะก็ไป สิเป็นหยังเนาะ ขนาดว่าตลกคาเฟ่สมัยก่อนก็ยังว่าไปหมด ก็บ่เห็นว่าสิเป็นหยัง แล้วหมอลำสิไปก็สิเป็นหยัง มันเป็นการหาเงินเนาะ สร้างรายรับเข้ามาหลายช่องทาง ยามใดก็สิรอท่า แต่ว่าเปิดฤดูกาลแล้วเจ้าภาพเจ้าการเจ้างานเอาไปลงเป็นบ่อนเป็นที่ไป สิเฮ็ดแนวนั้นมันก็บ่ทันกินแล้วทุกมื้อนี้นะ ปิดฤดูกาลไป อันใดได้เงินก็ฟาด ฟาดเรียบ คือบอสนกบอสนุเว้าถูกต้องที่สุดแล้วแหละ เอ้า ทุกคนทุกวงควรเอาเป็นแบบอย่าง แนวใดสิได้เงิน แนวใดสิพาลูกน้องได้เงิน ช่วงปิดฤดูกาลนี่นะ ก็เฮ็ดไป ดีกว่าสิมานั่งอ้าปากลำงาบลำงาบรอท่าให้เปิดฤดูกาล แล้วเงินก็ใช้เงินเก่าหมดไปหมดไปหมดไปซั่นดอกหวา ขอคนละหนึ่งไลค์หนึ่งแชร์ พวกเจ้ามีความคิดความเห็นแนวใดต่อโพสต์นี้ก็สามารถคอมเมนต์มาได้ทางใต้คอมเมนต์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้าก็แล้วกัน สบายดี